อ้าว มื้อนี้เนาะ ให้เฮาได้นัดกันมาประชุม มันมีหลายเรื่องนะครับ ที่จะต้องปรึกษาหารือกัน เกี่ยวกับงานที่เฮากำลังเดินอยู่นะครับ บ่ว่าจะเป็นเรื่องที่ดินทำกิน เรื่องที่ดินทำกิน เรื่องเงินคอมมิวนิสต์ เงิน ปตท. แม่นบ่ล่ะ แล้วก็เรื่องที่เฮาเฮ็ดยื่นเพิ่มขึ้นมาอีกก็คือเรื่องสภาเครือข่ายปฏิรูปที่ดินแห่งชาติ มันสรุปแล้วมันสิเป็นสามเรื่อง สามเรื่องใหญ่ๆ แต่ที่จริงเนี่ยมันก็เรื่องเดียวกันนั่นแหละ แต่ว่าเฮาเฮ็ดในหลายทาง หลายทาง หลายทางจั่งใด เรื่องเงิน ปตท. เงินคอมมิวนิสต์นี่ เฮาติดตามมาอยู่ตลอดเนาะ เฮาฮู้ความเคลื่อนไหวแล้ว เพิ่นมีการตั้งคณะกรรมการแล้ว สินัดประชุม ตอนแรกว่าประชุมวันที่ 4 เดือนนี้ บาดนี้เพิ่นเลื่อนเป็นวันที่ 5 วันที่ 3 เดือนหน้า คือวันที่ 3 กันยานะ บาดนี้ปรากฏว่าทางเฮานี่ก็ได้ลงชื่อไว้ทั้งหมดมั้งเนาะ อุ้ม ลง ปตท. นั่นแหม นั่นแหละ คือในการนัดประชุมนี่ มันบ่แม่นหมายความว่าสิให้แต่กรรมการนั่นเด้ 16 คนนั่นไปประชุมหั้นนะ เพราะว่าถ้าสิเอามติแค่ 16 คนนั่น มันเสียงน้อยกว่าเขาอยู่แล้ว ไปยกมือมันก็แพ้เขา เว้าง่ายๆ เพราะฉะนั้นมันต้องอาศัยพลังของไทเฮานี่ไปพร้อม ไปติดตามงาน ไปจอบ ถ้าฟังพร้อม ว่าเถาะไป ถ้าฟังพร้อม คันว่าหมายความว่าปรากฏว่านี่ ถ้าที่ประชุมบ่อนุมัติก็คือว่าพี่น้องเต็ม ถ้าฟังอยู่แม่นบ่ล่ะ เจ้าสิเฮ็ดจั่งใดล่ะบาดนี้ เจ้ากล้าย่างออกจากห้องประชุมบ่ ความหมายน่ะ แม่นบ่ คันบ่มีไผไปสนใจเลย มีแต่กรรมการ บาดนี้ก็เขาเว้าจั่งใดก็ได้รวยตามเขาแม่นบ่ล่ะ เขาว่า โอ้ย อย่าฟ้าวเอาเถาะ จั่งซั้นจั่งซี้ หยังก็ว่าไป อีตนรัฐบาลนี่แฮ่งบ่มีเงินมีหยัง ว่าไปเลยแม่นบ่ล่ะ ทั้งๆ ที่อีกประเด็นหนึ่งก็เรื่องว่ารัฐบาลบ่มีเงิน ที่จริงมันมี บ่มีจั่งใด กู้มา กู้ไอ้ 4 แสนล้านแรกก็เอามาเฮ็ดเบิดแล้วแม่นบ่ล่ะ ยังอีก 4 แสนล้านที่สอง กู้เงินน่ะแหม 4 แสนล้านที่สองนี่ ยังแผนใช้จ่ายนี่ยังบ่ทันได้เบิดครบเบิดเถาะไป เพียงแต่ว่าสิเอามาเฮ็ดไฟฟ้า แต่มันก็ต้องเหลือแหละ สิไปเฮ็ดไฟฟ้าเบิดนั่นมันก็บ่แม่นนะ ที่เว้าง่ายๆ ที่เว้าให้ฟังคือว่ามันมีเงินน่ะนะ เงินงบประมาณแผ่นดินน่ะมันมี คันอยากซ่อยนั่นว่าเถาะไป อยากซ่อยให้มันแล้ว ให้มันอันนั้นน่ะ มันมีอยู่แล้ว แค่ 4,000 ล้าน 5,000 ล้าน 6,000 ล้าน มาซ่อยอัน ปตท. นี่มันเป็นเรื่องยิบย่อยอยู่แล้ว คันรัฐบาลอยากเฮ็ดแล้วนะ แต่ว่าคันเฮา มันต้องมีผู้ไปติดตาม ว่าง่ายๆ ไป อันนี้เว้าความจริงปันกันฟังเนาะ เพราะฉะนั้นวันที่ 3 นี่ เฮาก็ต้องไปแสดงตัวตน แล้วก็เดี๋ยวพวกพยัคฆ์มาแล้วสิเว้ากันฟังอีกเทื่อนึง ที่จริงมันสมควรจะให้อยู่แล้ว มันสมควรจะให้อยู่แล้ว มันบ่แม่นว่าบ่ให้ มันก็เคยให้มาอยู่แล้ว คันสิว่าบ่ได้ มันได้มาสามรุ่นแล้วเด้เนี่ย รุ่นนี้มันรุ่นที่สี่แล้ว มันจะเป็นรุ่นสุดท้ายแล้ว จั่งใดมันก็ต้องม่วนแล้ว แล้วมันก็จ่อมาแล้ว เว้าง่ายๆ รัฐบาลก็อยากได้หมู่คือกันแม่นบ่ล่ะ ตอนนี้องค์กรนั่นองค์กรนี่ก็อยากไล่ อยากพากันไล่รัฐบาล เขาก็อยากได้หมู่เด้บัดนี้ มันมีแต่คนไปไล่หลาย คือบ่มีคนไปย้องแหน่แม่นบ่ล่ะ ไม่ ข้อยก็ย้อง ข้อยสิให้ย้องเจ้า เจ้าก็ต้องซ่อยเหลือข้อยติ แม่นบ่ล่ะ คันข้อยบ่ได้หยังนำเจ้าเลย ข้อยก็สิย้องหยัง ข้อยสิไปลุมไล่นำเขาเด้ โอ้ย ปตท. นี่มันหลายหมื่นเด้ มันหลาย 3-4 หมื่นคนนี่ ห่วย ก็ลองลุกฮึบขึ้นไปเบิ่งแหน่หั่น คันมัน นี่ มันก็ต้องตีเหล็กตีความร้อนจั่งซี้ล่ะ เพราะฉะนั้นเฮาเปิดเบิ่งนำโซเชียล นำอันนี้ รัฐบาลบ่ได้มีแนวดี บ่ค่อยมีคนย้องรัฐบาลเด้ ก็อนุมัติเงิน ปตท. ให้เฮาซะ แล้วเฮาก็สิย้องแม่นบ่ล่ะ เฮาก็ย้องว่า ย้องก็ได้ย้อนรัฐบาลนี่แหล้วนี่ เงินนี่แม่นบ่ล่ะ สหายเฮานี่แม่นบ่ล่ะ นั่น ไอ้เกิดย้อนเพิ่น นี่ คือเปอร์เซ็นต์ที่ได้นี่สูงว่าเถาะไป เว้าง่ายไปสูง แล้วมันก็จ่อเข้ามาแล้ว รายละเอียดเดี๋ยวให้พวกพยัคฆ์มาว่าอีกทีหนึ่ง อันบาดนี้เรื่องที่ดิน เรื่องขี้ดิน บาดนี้ดินของสวนป่าอยู่สระแก้ว อยู่เขาฉกรรจ์ คือเขา อั่น จับจองที่ดิน ซื้อที่ดินจากชาวบ้านหยังไว้ แล้วดินเป็นดินมือเปล่า ดินบ่ทันได้มีโฉนดหั้นนะ บาดนี้เขาซื้อไว้แต่นานแล้ว กวนซื้อแล้วเขาก็ปลูกยูคา ปลูกนั่นปลูกนี่ไป บาดนี้ก็อยากออกใบ เขาก็เลยสิสละตัวนี้ให้รัฐบาลจัดให้ประชาชนหั้นนะ เดี๋ยวรายละเอียดจั่งว่ากันอีกเทื่อหนึ่ง บาดนี้ก็เขาให้เอารายชื่อ รวบรวมรายชื่อนี่เอาไปยื่นเสนอ ส่งด่วนเลยว่าเถาะไป ตัวเรื่องดิน เรื่องดิน เขาจัดมาหลายแปลงแล้วเด้ อยู่ในแถวนั้นน่ะ เขามีดินมันเป็นหลายหมื่นไร่เลยอยู่นั่น ดินเจ้าเดียวนั่น แต่ว่าเจ้าเดียวสิไปถือครองหลายหมื่นไร่จั่งซั้น มันก็ดูบ่ดีแม่นบ่ล่ะ แล้วเขาผู้เดียวสิไปออกโฉนดออกหยังจนเบิดหลายหมื่นไร่มันบ่ได้ ก็ต้องกระจายออกมา กระจายแล้วบาดนี้จั่งใดก็จั่งหาวิธีรวบรวมใหม่อิหยังใหม่หั้นนะ ความหมายมัน พอเขา ตามที่ความเห็นว่าก็คือ คันเมื่อเขาให้แล้ว เขาให้สิทธิ์เราแล้ว ก็สมควรที่เอาเอกสารยื่นไว้เลย ส่วนว่า โอ้ย มันไกลจั่งซั้นจั่งซี้ สิได้ไปบ่ได้ไปนั่น มันเป็นอนาคตข้างหน้า ตอนนี้คือมันยื่นเอาสิทธิ์ไว้ก่อน ความหมายน่ะ อนาคตข้างหน้าเกิดเราไปบ่ได้ มันก็บ่มีไผจับเราดอก แม่นบ่ล่ะ คันมันได้สิทธิ์แล้วนั่น แม่นบ่ล่ะ คันเกิดข้างหน้า คันเราอยากไปเอานั่น มันเบิดเวลายื่นแล้ว มันก็เสียสิทธิ์เนาะ สองแล้วเด้อนี่ หนึ่ง เรื่อง ปลท. สองก็เรื่องที่ดิน บาดนี้เรื่องที่สามคือเรื่องที่สภาเครือข่ายปฏิรูปที่ดินแห่งชาตินี่ เคยมาประชุมนี่เทื่อหนึ่งแล้วตอนเริ่มตั้งนะ อันนี้เฮาเฮ็ดจั่งใดจั่งมีแนวคิดว่าเฮาต้องมีสภาตัวนี้ขึ้นมา เพราะว่าที่เฮาแล่นเรื่องแล่นโครงการมาแต่เก่านี่มันเป็นปลีกย่อย เป็นเรื่อง เป็นอัน เป็นอัน เป็นอันไป แต่ว่าตัวสภาตัวนี้เฮาสิขับเคลื่อนแบบให้มันครบวงจรไปเลย มันมีปัญหาหยังแหน่ หนึ่ง ปัญหาที่ดินทำกิน สอง ปัญหาหนี้สิน สาม ปัญหาการฟื้นฟูอาชีพ นี่นะ เฮาก็เลยเฮ็ดหนังสือนะ บอกปัญหาไปให้รัฐบาลว่า เอากลุ่มสมาชิกสภาเครือข่ายปฏิรูปที่ดินแห่งชาตินี่ล่ะนะ มีปัญหา หนึ่ง เรื่องที่ดินทำกิน สอง เรื่องหนี้สิน สาม เรื่องฟื้นฟูพัฒนาอาชีพตามแนวปรัชญาเศรษฐกิจพอเพียง เฮาต้องอ้างเศรษฐกิจพอเพียง เพราะว่าหยัง เพราะว่ามันเขียนไว้ในรัฐธรรมนูญว่ารัฐบาลนี่ต้องเฮ็ดเศรษฐกิจพอเพียงเด้ นี่ล่ะ เฮาเสนอยื่นหนังสือไปแล้วเด้บัดนี้ ยื่นหนังสือไปเมื่อวันที่ นะ วันที่ 5 พฤษภาคม 69 นี่แหละ ปีนี้แหละ วันที่ 5 พฤษภาคม 69 ยื่นไปว่าจั่งใด ขอให้แต่งตั้งคณะกรรมการศึกษาแนวทางแก้ไขปัญหาสภาเครือข่ายปฏิรูปที่ดินแห่งชาติ สคปช. กราบเรียนนายกรัฐมนตรี แม่นบ่ล่ะ เนื่องจาก เดี๋ยวนะ ตัวนี้ นี่ วันที่ 5 เมษายน 2569 บ่แม่น 5 วันที่ 7 เมษายน 2569 ด้วยสภาเครือข่ายปฏิรูปที่ดินแห่งชาติ สคปช. โดยการนำของนายพัฒน์ สวายแก้วนำ คือผมนี่แหละเป็นประธานนะ ประธานสภา มีที่ตั้งสำนักงาน อันนี้เอาหม่องแปลงดินที่ข้อยได้แล้วอยู่อำนาจเจริญนะ 208 หมู่ 1 บ้านกุดปลาดุก ตำบลกุดปลาดุก อำนาจเจริญ นี่เป็นศูนย์กลางอยู่พุ้น สำนักงานใหญ่ บาดนี้ของเฮานี่ก็เป็นสำนักงานอีกสำนักงานหนึ่ง สำนักงานของสภาเฮานี่ได้นะ มีปัญหานะ ซึ่งเดือดร้อนเรื่องที่ดินทำกิน ปัญหาหนี้สิน ปัญหาการฟื้นฟูพัฒนาอาชีพตามแนวปรัชญาเศรษฐกิจพอเพียง และการปลูกต้นไม้ใช้หนี้ เนี่ย ทาง สคปช. จึงได้มีมติที่ประชุมให้มายื่นข้อเรียกร้องต่อรัฐบาล ขอให้ตั้งคณะกรรมการศึกษาแนวทางแก้ไขปัญหาดังกล่าว ใช่ไหมล่ะ โดยแนวทางการแก้ไขปัญหานั้นขอให้รัฐบาลจัดสรรงบประมาณได้บัดนี้ งบกลาง งบกลางคือ ครม.อนุมัติเลย บ่ต้องเข้าสภาผู้แทนนะ งบกลางเป็นงบเร่งด่วนนี่ ครม.อนุมัติใช้ได้เลย จัดงบกลางมาเพื่อมาแก้ไขปัญหาดังกล่าว โดยจัดงบกลางมาจำนวนหนึ่งเพื่อมาแก้ไขปัญหาที่ดินทำกิน ปัญหาหนี้สิน ฟื้นฟูอาชีพ โดยเงินจำนวนดังกล่าวนี้เป็นเงินกู้ยืม ดอกเบี้ยต่ำ ผ่อนส่งระยะยาว อันดอกเบี้ยต่ำส่ำใด ร้อยละ 1 ต่อปี ร้อยละบาทต่อปีนะ ผ่อนส่งระยะยาวยาวส่ำใด 25 ถึง 50 ปี เพราะว่าเฮ็ด 25 ปีนั่น เฮ็ดเทื่อนึงแล้วเฮ็ดซื้อดินเนี่ย มันก็ได้แล้วครับ สี่ภาคอันนี้ 25 ปีนั่น ปลอดดอกเบี้ยและเงินต้นอยู่ 5 ปีแรก คือจากปีที่ 1 ถึงปีที่ 5 นี่ปลอดดอกเบี้ย เจ้าบ่ต้องมาทวง ข้อยสิเริ่มใช้หนี้ตั้งแต่ปีที่ 6 ถึงปีที่ 25 หรือถึงปีที่ 50 เพื่อหยังจะเฮ็ดยาว เพราะว่าเฮา ถ้าสมาชิกไม่สามารถจะชำระหนี้คืนแก่รัฐได้ ให้ปลูกต้นไม้ใช้หนี้แทน หมายความว่าจั่งใด หมายความว่าเงินจำนวนนี้ที่เฮามา หนึ่ง เอามาซื้อดิน สอง เอามาซื้อหนี้ เอามาใช้หนี้นั่นแหละ เว้าง่ายๆ สาม เอามาเฮ็ดประกอบอาชีพนี่ เฮาตีกะว่าสิขออย่างละล้านต่อหนึ่งคน คนละ 3 ล้าน เป็นหนี้มันเป็นหลายๆ โลด มันยังรวย เป็นเล็กๆ น้อยๆ มันทุกข์ มันบ่รวย บาดนี้หนี้ 3 ล้าน 50 ปีพุ้น บาดนี้คันใช้หนี้บ่ได้ ปลูกต้นไม้ใช้แทนเอา 50 ปี มันไม้พะยูงไหหลำนี่ สมมุติว่าได้ดินมาผู้ละ 10 ไร่ แบ่งปลูกต้นไม้ไว้เลย 5 ไร่ โอ้ล่ะ ไม้พะยูงไหหลำนี่ 50 ปีนี่ ต้นละแสน ละแสน ละแสนเด้ ต้นละแสน 10 ต้นมันก็ล้านแล้ว อันภาษาหนี้ 3 ล้านนั่น 30 ต้นมันก็ครบ เดี๋ยวได้จบเลยเนี่ยนะ ไม้อื่นๆ ก็เอาเป็นดอกเบี้ยไปแม่นบ่ล่ะ นะ นี่ แล้วบ่แม่นว่าเว้าเอามาเขียนเป็นนี่เด้ แผน เขียนเป็นแผนงานไปเลยได้ เขาก็ถามนี่ เอา เจ้ามีแนวคิด ต้องสร้างศูนย์เศรษฐกิจพอเพียงครบวงจรนี่เด้ บาดนี้ มันสิมีเศรษฐกิจทั้งส่วนกลาง แล้วก็เศรษฐกิจส่วนโต ส่วนโตคือได้ดินไผดินมัน ผู้ละ 10 ไร่ 10 ไร่ ก็ไปเฮ็ดเศรษฐกิจอาหาร ส่วนกลางก็คือว่าต้องให้มีหุ้นอยู่ในศูนย์เศรษฐกิจพอเพียงครบวงจรนี่ ซึ่งประกอบด้วยโครงการย่อยอีก 37 โครงการ มันสิมีโครงการการผลิต การแปรรูป และการตลาดอยู่ในหั่น มันสิมีโครงการอีหยังแหน่นี่ มันมีอยู่ในนี่เบิดล่ะเนี่ย อันนี้ส่งทำเนียบเลยได้ เว้าอยู่เดี๋ยวนี้แหม เด้อ ส่งทำเนียบแล้วนะ อย่างเช่น ตัวอย่างชื่อโครงการตามฐานกิจกรรม 10 กิจกรรมเด้อ กิจกรรมข้าว ผักและพืชไร่มี 13 โครงการ หนึ่ง นารวม สอง ไร่มันสำปะหลังรวม สาม ข้าวโพดรวม สี่ สางข้าวรวม ห้า ลานตากรวม รวมนี่หมายความว่าเป็นสหกรณ์นะ เฮาถือหุ้น เฮานี่ถือหุ้น แต่เฮาบ่ได้ไปเอาเงินไปลงทุน เอาเงินรัฐบาล กู้รัฐบาลแล้วมาลงทุน เข้าใจบ่เนี่ย เนี่ย โรงสีข้าวกลาง เครื่องอัดฟางกลาง รถแทรกเตอร์กลาง รถเกี่ยวข้าวกลาง รถขนผลผลิตกลาง รถสีข้าวโพดกลาง ข้าวโพดเลี้ยงสัตว์แหม ผลิตมันเส้นกลาง ผลิตอาหารสัตว์กลาง มีเบิดอยู่ในหั่น เนี่ย บัดนี้กิจกรรมโคกระบือ หนึ่ง โครงการโคเนื้อโคขุน สอง โคนม สาม อนุรักษ์พันธุ์โคไทย สี่ อนุรักษ์พันธุ์ควายไทย ห้า ธนาคารปุ๋ย นั่น มีได้บัดนี้ โรงงานปุ๋ย กิจกรรมสุกรเป็ดไก่และสัตว์น้ำ ก็มีสุกรแม่พันธุ์ สุกรขุน อันหมายความว่าอันที่ซีพีที่อีหยังเฮ็ดมาขายให้เฮานี่ เฮาสิเฮ็ดเองเบิด แล้วก็ซื้อของเฮาเอง เฮามีหุ้นอยู่ในหั่น เป็นเจ้าของเอง นี่ เพราะฉะนั้นมันสิมีรายได้เกิดขึ้นทั้งในส่วนกลางและในส่วนตัวเฮาอีกต่างหาก ส่วนตัวเฮาก็เฮ็ดต่างหาก ส่วนกลางนี่มันไผสิดูแล ก็กรรมการดูแล บัดนี้ถ้าสมาชิกไปทำงานในส่วนกลางก็ต้องเป็นแรงงาน จ้างแรงงานนะ แม่นบ่ บ่แม่นว่าให้เฮ็ดฟรีเด้ ในส่วนกลางนั่น นี่ มันสิมีเบิดจน 37 โครงการเด้ เด้อ เอาดิ โอ้ ย่อๆ คันไผสนใจจั่งเอาไปอ่านเอานี่ เด้อ บาดนี้เด้อ มันสิมี ต้องมีการออกระเบียบการกู้ยืมนะ แล้วก็การชำระหนี้เนี่ย บาดนี้มีสาระสำคัญดังนี้ หนึ่ง ประเภทเงินกู้ เงินกู้เพื่อสร้างศูนย์และทำกิจกรรมตามโครงการต่างๆ การผลิตส่วนกลางของ คปช. เงินสร้างศูนย์ที่ว่านั่นแหละ 1.2 เงินกู้เพื่อแก้ปัญหาที่ดินทำกินและที่อยู่อาศัยของสมาชิกเนี่ย ส่วนตัวเฮานี่ 1.3 เงินกู้เพื่อซื้อหนี้สมาชิกที่ขึ้นทะเบียนหนี้สินไว้ นี่ เงินกู้มาซื้อหนี้พร้อม หนี้จากนายทุนจากธนาคารซื้อมาไว้ จากหนี้ดอกเบี้ยสูงน่ะ มาซื้อไว้หนี้ดอกเบี้ยต่ำ 50 ปีนี่ว่าไป ว่านี่สี่ เงินกู้เพื่อฟื้นฟูพัฒนาอาชีพ และเงินสำรองจ่าย นี่มันก็ต้องมีเงินทุนให้เฮาพัฒนาอาชีพ ประกอบอาชีพนี่ สิไปให้อันเอาแบกบักจก ขุดไงอันปั้นคันแทอยู่กิน กินคือเก่าบ่ได้เด้ มันใช้อันนี้ทั้งนั้น แล้วก็เงินทุนสำรองชีพในขณะที่รายได้เฮาบ่ทันเกิดนี่ก็ต้องมีอีก เงินก้อนหนึ่งเป็นเงินสดว่าเถาะไป ความกำลังสิเฮ็ดนี่ หลักประกันการชำระหนี้ เอารายได้จากไสมาบัดนี้ รายได้สุทธิจากการผลิตในพื้นที่ส่วนกลาง ก็หมายความว่าจาก 37 โครงการนั้นของส่วนกลางของศูนย์ที่ว่าหั่นแหละ มันก็สิเกิดรายได้ขึ้นมานี่เป็นรายได้สุทธิจากผลิตส่วนกลาง หักไว้ชำระหนี้ 60 เปอร์เซ็นต์ มาในสอง รายได้สุทธิจากการแปรรูปผลิตส่วนกลาง หักชำระหนี้ 40 เปอร์เซ็นต์ หักไว้เป็นกองทุนใช้หนี้ ใช้หนี้รัฐบาลนี่ละ สาม รายได้สุทธิจากร้านค้าสหกรณ์และตลาดกลาง หักชำระหนี้ 40 เปอร์เซ็นต์ สี่ รายได้สุทธิจากงานบริการและการขนส่งกลาง หักชำระหนี้ 40 เปอร์เซ็นต์ ห้า รายได้สุทธิจากการจัดเก็บผลิตส่วนกลางของสมาชิก ตามที่ประชุมใหญ่ หักชำระหนี้ 100 เปอร์เซ็นต์ มานี่ อันตัวนี้เดี๋ยวอธิบายทีหลังอีก หก รายได้สุทธิจากการขายคาร์บอนเครดิตและขายต้นไม้ ตามโครงการปลูกต้นไม้ใช้หนี้ หักชำระหนี้ 100 เปอร์เซ็นต์ คือปลูกต้นไม้ไว้แล้วเอาตีใช้หนี้เบิด เอาอย่างอื่นมาใช้บ่ครบแล้ว เอาสุดท้ายลงกับต้นไม้ มานี่ตัวข้อที่ว่ารายได้สุทธิจากการเก็บผลผลิตจากสมาชิกนี่หมายความว่าเฮาผลิต สมมุติว่าเฮาได้ข้าวได้หยังออกมานี่ก็ต้องมีการเก็บผลผลิตจากวัตถุดิบของเฮาที่ได้มานั่น เอามาเฮ็ดกองทุนชำระหนี้ บาดนี้บ่เกิน 10 เปอร์เซ็นต์ บ่เกิน 10 เปอร์เซ็นต์ของยอดหนี้แล้วก็ของรายได้ของเฮา สมมุติว่าเฮาเฮ็ดข้าวได้ 100 กระสอบนี่ เอาหักมา 10 กระสอบ เอามาไว้ชำระหนี้ หนี้นี่หมายถึงว่าหนี้ทั้งส่วนกลาง หนี้ส่วนตัวเฮาพร้อม คือในนี้นี่หมายความว่าเฮาสิรับผิดชอบหนี้ทั้งหมดนี่แค่ 10 เปอร์เซ็นต์ ที่นอกนั้นนั่นเอาเป็นของจากส่วนกลางใช้ บาดนี้ถ้ามันบ่จบหนี้เด้ ก็ไปตีใส่ต้นไม้ ความหมายมัน 50 ปีจั่งมาตีใส่ ฮอด 50 ปีเจ้ามาไล่ต้นไม้ใส่กันเลย ราคาต้นไม้กับ ในตลอดเวลา 50 ปี คาร์บอนเครดิตเฮาก็ขายไปเรื่อย ขายไปเรื่อย ก็เป็นการใช้ดอกเบี้ยมันนะ พอนึกภาพออกบ่นี่ คันมันต้องใช้เวลาอ่านแล้วก็จั่งวางนึกภาพไปตาม มันสิเข้าใจ มันสิเข้าใจ เพราะฉะนั้นมันเฮ็ดจั่งใดคือสิว่า คือว่าสิพารวย ก็คือสิพาเป็นหนี้ เพิ่นสิว่า เอาหนี้ก็ซ่างเป็นหยัง 50 ปีพุ้น เอาไปไว้นำต้นไม้พุ้น หนี้ก็ได้ เตะไปใส่ต้นไม้ไว้เลย ตัวเงินสดก็ทยอยใช้ไป ก็บ่ได้ใช้แต่ส่วนตัวเฮาผู้เดียว บาดนี้ ว่าอันส่วนกลาง รายได้ส่วนกลางก็มาใช้หนี้ซ่อยเฮาไปเรื่อยๆ เรื่อยๆ กัน 50 ปีบ่มีไผมายึดเฮาแหละ 50 ปีก็ไม้พะยูงไหหลำต้นละแสนละแสนก็เอาเถาะแม่บาดนี้ บ่ว่าแต่ฮอด 50 ปี ไม้ยางนานี่ แค่ 10 ปีนี่มันต้นงามๆ แนวนี้ ไว้พอเลื่อยเฮ็ดเฮือนแล้ว ขายได้เงินแล้ว สิเว้าหยัง แต่ยูคาซื่อๆ นี่ก็ 3 ปีก็ยังตัดขายได้เงินแล้วเนาะ อันนี้ นี่ล่ะ คือบาดนี้เขาก็อ่านแล้วเขาก็เข้าใจแล้ว เป็นแนวคิดที่ดี เขาว่าเขาก็เห็นดีนำ นี่เด้ แผนตัวนี้เด้ เห็นดีนำแล้ว เห็นดีนำแล้ว บาดนี้ ทีแรกนั่นเขาเอา พอเฮาไปยื่นปุ๊บ เขาส่งไปให้กระทรวงเกษตร ให้กระทรวงเกษตรตั้งกรรมการ เฮาว่าบ่เอา เพราะว่าปัญหาของเฮานี่มันบ่ได้ขึ้นอยู่แต่กระทรวงเกษตรหม่องเดียว มันหนี้สินนี่มันขึ้นอยู่กับผู้ว่า นายอำเภอ อันสรรพากร เพราะว่าเฮาสิเอาหมู่นั้นมาเป็นกรรมการหนี้สินนำเฮา เพื่อสิมาเจรจาเจ้าหนี้ เพื่อสิมาเจรจาเจ้าหนี้เด้ คันเจ้าหนี้ตกลงกันบ่ได้ สมมุติว่าเฮาสิลดดอกลดต้น หรือว่าเฮาสิถ่วงเวลาไป อย่าฟ้าวยึดของข้อยหลายนี่ นาข้อยนี่ คันมันคุยกันบ่ได้ เอาผู้ว่ามาคุย เอานายอำเภอมาคุย เอาสรรพากรก็คุยกันบ่ได้ สรรพากรตรวจสอบภาษีย้อนหลังมาเลย พวกนายทุนทั้งหลายนี่ มันสิย้านเด้ บัดนี้มันสิยอม บาดนี้กระทรวงเกษตรนั่น ถ้ากระทรวงเกษตรตั้งกรรมการ มันมาสั่ง พวกนี้มันขึ้นกระทรวงมหาดไทยเด้ บัดนี้ผู้ว่านายอำเภอ สรรพากร อิหยังพวกนี้แม่นบ่ล่ะ มันก็เลยต้องให้มีคำสั่งของสำนักนายกอย่างเดียว เฮาก็เลยเถียงเอาคำสั่งสำนักนายก ก็มันสิช้ามานี่ บาดนี้ เขาก็เลยว่า เอ้า คันซั้น คันสิเอาคำสั่งไปนั้นให้เขียนยืนยัน นี่ก็เขียนยืนยัน เขียนคาหม่องหั้นแหละ เอาลายมือเขียนเอานี่ ยืนยันว่าขอให้เป็นคำสั่งนายก ตั้งกรรมการขึ้นมา เพราะว่ามันเกี่ยวข้องกับหลายหน่วยงาน หลายกระทรวง นี่กระทรวงเกษตรกระทรวงเดียวมันบ่สามารถแก้ปัญหาได้ เขียนยื่นไว้แล้วนี่ อันนี้เขียนวันที่ 19 พฤษภานี่ ไปตามเรื่องตอนนั้น เขียนไว้แล้ว ไปตามเรื่องใหม่อีก บาดนี้ เขาผัดว่า เอาใส่รายชื่อสมาชิกเจ้า เขาว่าบาดนี้ ผัดพอดีอัน ไอ้อุ้มก็ไปพอดี พงษ์พยัคฆ์ก็ไปพอดี ก็เลยเอารายชื่อสมาชิก เขาให้ส่งเนาะ ให้ส่งรายชื่อสมาชิกเนาะ ก็นี่เด้ ว่าซั่น อยู่นำแฟลชไดรฟ์ก็เอามาปริ้นออก 20,000 มันมีชื่อไทเฮานำหั้นแหละ ว่า นี่เด้อ ตามที่สภาเครือข่ายปฏิรูปที่ดินได้ยื่นหนังสือร้องเรียนต่อนายกรัฐมนตรี เพื่อขอมีคำสั่งสำนักนายกรัฐมนตรีแต่งตั้งคณะกรรมการ ศึกษาแนวทางแก้ไขปัญหาสภาเครือข่ายปฏิรูปที่ดินแห่งชาติ รหัสเรื่อง นร 01690001070 โดยมีปัญหาที่ดินทำกิน หนี้สิน ฟื้นฟูพัฒนาอาชีพตามแนวนโยบายเศรษฐกิจพอเพียงในพื้นที่ตามที่อยู่ของสมาชิก ตามที่ทราบแล้วนั้น บัดนี้ทาง สคปช มีความประสงค์ขอส่งรายชื่อสมาชิก สคปช จำนวน 21,001 ราย ตามบัญชีรายชื่อที่แนบมาพร้อมนี้แล้ว เขาก็ว่าเขาประสงค์สิส่งรายชื่อสมาชิก แต่ที่จริงเขาหั้นแหละอยากได้ อยากได้เขาก็ส่งให้แม่นบ่ล่ะ ส่งให้แล้วบาดนี้ เขาก็เบิ่งเอา เขาก็ถามเจ้าสิบริหารงานแบบใดบาดนี้ มันสมาชิกเนี่ยมันมีอยู่หลายจังหวัดเด้อบาดนี้แม่นบ่ล่ะ มีหลายจังหวัด มีไหนแหน่นี่แหละ ตามที่กำหนดออกมาแล้วนี่ มันมีหนองบัวลำภูก็ 6,000 กว่า อุดร 2,000 กว่า ไอยโสธร 500 กว่า กาฬสินธุ์ 1,500 ขอนแก่น 1,400 กะบึงกาฬ 1,400 เอ้ ไล่ไป 30 กว่าจังหวัด มันอยู่ทั่วทีป บาดนี้ในธรรมนูญเฮานี่มันมีจังซี่เด้บาดนี้ เจ้าบริหารองค์กรจั่งใดแม่นบ่ล่ะ การบริหารองค์กรเด้อ สภา หมวดสมาชิก หมวด นี่ อันนี้หนังสือนี่ก็ส่งได้นี่ ส่งเขาได้นี่ ส่งทำเนียบได้นี่ หมวดที่ 2 โครงสร้างการบริหารส่วนที่ 1 คณะกรรมการ ข้อ 4 ให้มีคณะกรรมการสภาในระดับชาติ มีกรรมการแล้วนะ อันนี้ฟังดีๆ เด้ ตัวนี้เฮาสิปฏิบัติได้นี่ เพราะว่าเขาจี้มาเรื่องนี้แล้ว ให้มีคณะกรรมการสภาในระดับชาติ ระดับภาค ระดับจังหวัด ระดับอำเภอ ระดับตำบล ระดับหมู่บ้าน และระดับศูนย์ บาดนี้ศูนย์หมายความว่าศูนย์เศรษฐกิจพอเพียงที่เฮาสิไปตั้งนั่นแหละ ครบวงจรนั่นแหละ วงเล็บ 1 ในแต่ระดับให้มีกรรมการไม่น้อยกว่าเจ็ดคนขึ้นไป แต่ไม่เกิน 30 คน อยู่ในวาระคราวละ 5 ปี และกรรมการครบวาระให้รับเลือกเข้ารับตำแหน่งใหม่ได้ 2 คณะกรรมการได้มาด้วยการคัดเลือกตามความเหมาะสมจากที่ประชุมใหญ่ในแต่ละระดับ นี่ เว้าง่ายๆ คือมื้อนี้เฮาสิประชุมตั้งกรรมการระดับจังหวัด เข้าใจบ่ประเด็นมันนี่ เพราะว่าเขาถามหาแล้ว ไสจะว่ามีกรรมการระดับจังหวัด ระดับภาค ระดับ เดี๋ยวนี้มันมีแต่กรรมการระดับชาติ กรรมการชุดใหญ่ระดับชาติ ก็ระดับภาคก็บ่ทันตั้ง ระดับจังหวัดก็บ่ทันตั้ง คันบ่มีกรรมการ ก็จังหวัดเขาก็สิเอาเงินลงไปบ่ได้ พวกกรรมการลงมาดูแลเงิน มาดูแลสมาชิก บ่เข้าใจ เขาก็เลยถามหาตัวนี้ ถามหากรรมการจังหวัดนี่ ไสกรรมการจังหวัดเจ้า จั่งใดบาดนี้ เรื่องของเรื่องมันน่ะ มันก็เลยมาคากันอยู่นี่ เพราะว่าถ้าได้กรรมการจังหวัดไป ครบหรืออาจจะบ่ครบก็ได้ แต่ว่ามันได้จักเกินครึ่ง เฮาก็เลยกำหนดว่า อย่างน้อยเนี่ยมันได้จัก 15 จังหวัดซะ ถ้าสมมุติ 15 จังหวัด จังหวัดละ 30 คนจั่งซี้ก็ 400 กว่าคนเนาะ บาดนี้มันต้องเอารายชื่อกรรมการนี่ไปเสนอเขา ได้โตไปนำแฮ่งดี นี่แหละ นี่กรรมการจังหวัดนั่นจังหวัดนี่ แล้วเฮาสิไปตอนใดบาดนี้ ตอนที่ว่า ผลท ประชุมวันที่ 3 แม่นบ่ล่ะ เฮาก็ต้องไปตามนี่แหละ เฮาก็เลยสินัดเอา เฮาก็ไปวันที่ 3 นั่นแหละ คือเฮามันสองร่างสองเรื่องแม่นบ่ล่ะ สามเรื่อง เทิง ผลท แหน่ เทิงอันนี้แหน่แม่นบ่ล่ะ ไปเทื่อเดียวมันได้สามงาน เทิงที่ดินนั่นอยู่อันนั้นพร้อม เข้าใจบ่นี่ ยิงปืนนัดเดียวมันนกสามตัวไปเลย ตัวที่หนึ่งที่ดิน ตัวที่สองก็เงินคอมมิวนิสต์ ตัวที่สามก็สภาปฏิรูปที่ดินนี่ แฮ่งตัวนี้แฮ่งกว้างแฮ่งใหญ่ ได้ต้นไม้ใช้หนี้ เข้าใจบ่นี่ เอ้า มันบ่เป็นตาได้จั่งใด เขาก็เคยได้มาสามรุ่นแล้วเด้ นี่รุ่นสุดท้ายเด้นี่ เจ้าตกรุ่นสุดท้ายแล้วก็เบิดขบวนเด้บาดนี้ มันมอมาแล้วนี่ มันเจ้าปลาคอนแล้วก็ยังว่าเว้าเดี๋ยวนี้มัน ปลามันคอนแล้วก็มาเอาซอยกันเป็นหยังเนี่ย เจ้าสิเสียดายเด้บัด เฮาก็เลยว่าจั่งซี้ เฮาต้องเดินสาย เดินสายประชุมตั้ง คือตอนนี้สิเดินสายประชุมตั้งกรรมการจังหวัด ก็ถ้าเฮานั่งอยู่นี่ก็สิเป็นกรรมการจังหวัดนำกัน นำสภานี่คือกัน เอา มันบาดแนวเนี่ย มันบาดสิเฮ็ดเวียกเจ้าก็โยนผู้นั้นผู้นี้ บาดนี้ บัดแล้วบัดถามว่าสิได้หรือบ่ได้ เพราะว่าเอาอีกแล้ว โอ้ย เจ้าเว้าเนี่ยมันย้อนแย้งกันเอง เจ้าเว้านั่น บัดสิให้รับผิดชอบ เพราะว่าให้ผู้ชายหั่น เพราะว่าคันซั้นก็บัดเงินออกมาก็ให้แต่ผู้ชายเอาไปซะ ผู้หญิงเอาครึ่งเดียวเนาะ เหลืออีกครึ่งหนึ่งเอาให้ผู้ชายเบิดบ่ อย่าฟ้าวเกี่ยงกันหลาย อย่าฟ้าว มันบ่ทันได้ตั้งแล้วเกี่ยงกันก่อนล่ะ สิเฮ็ดจั่งใด โอ้ยเนาะ ก็เลยเฮ็ดจั่งซี้ เอาฟังต่อ ฟังต่อ มันสิบ่จบ มันสิบ่เข้าใจ คันบ่เข้าใจแล้วมันตั้งไปก็บ่รู้เรื่องแล้ว มันสิไปเถียงกันซื่อๆ บาดนี้เฮาก็เลยเฮ็ดหนังสือตัวนี้มานี่เด้อ มันต้องเฮ็ดหนังสือตามระเบียบเด้ คันเฮาสิเอาคนไปหลายๆ นี่ ก็สิถูกจับอีก คันบ่ถูกระเบียบเขานั่น หนึ่งมันก็ต้องเฮ็ดหนังสือแจ้งทางตำรวจ สองก็แจ้งตัว สปน. เขา แจ้ง สปน. ก็เพื่อหยัง เพื่อให้เขานัดประชุม นัดประชุมรัฐมนตรี หรือตัวแทนที่เกี่ยวข้องกับเรื่องนี้ คือรัฐมนตรีมันบ่มาอยู่แล้วล่ะ เอาตัวแทนมันน่ะมาที่มีอำนาจตัดสินใจในเรื่องนี้ คือตัดสินใจว่าสิอนุมัติให้เฮานี่ ที่เฮาขอนี่ พอเข้าใจบ่นี่ มาประชุมร่วมกับเฮาแต่ใดเดี๋ยวนี้ เอาประชุมมื้อใด ประชุมวันที่ 4 เพราะว่าวันที่ 3 ก็ประชุมกรรมการ ผลท แม่นบ่ล่ะ วันที่ 4 ก็ประชุมของเฮานี่ ประชุมเรื่องกรรมการนี่แหละ ตั้งกรรมการนี่แหละ เจ้าเฮ็ดเรื่องร่างคำสั่งให้นายกเซ็นนี่ ข้อยเอามาครบแล้วนี่ กรรมการจังหวัดก็เต็มแล้วนี่ นี่มีเทิงรายชื่อ มีเทิงตัวคนมาพร้อมนี่ พอเข้าใจบ่ คันคนไปน้อยนั่น รัฐมนตรีมันก็บ่ค่อยว่าง ลูกน้องมันก็บ่ค่อยว่าง มันบ่ค่อยว่าง คันคนไปสีหลายๆ มันฟ้าวว่างเด้ มันยังเป็นจั่งซั้นตั๊ว ซิงกันเอาเฮา มันสูตรมันแบบนั้น เห็นไหม เดี๋ยวสิอ่านให้ฟัง เดี๋ยวตัวเลข เดี๋ยวตัวเลขจั่งอันนั้นอีก ปรึกษากันอีกเทื่อนึงว่าสิเอาเท่าใดแท้เด้อ นี่หนังสือด่วนที่สุดที่ สคปช 017/2569 นี่นะ สภาเครือข่ายปฏิรูปที่ดินแห่งชาตินี่เด้อ วันที่นี่ว่างไว้ก่อนนี่ เรื่องแต่งตั้งคณะกรรมการ สคปช นี่วงเล็บว่าติดตามงานและนัดประชุมร่วมนี่ เรียนนายกรัฐมนตรีนี่ บาดนี้ ตามหนังสือที่อ้างถึงนั้น สภาเครือข่ายปฏิรูปที่ดินแห่งชาติได้ยื่นหนังสือร้องเรียนขอให้ตั้งคณะกรรมการแก้ปัญหา แม่นบ่ล่ะ บาดนี้ ในการนี้ทาง คปช จะเดินทางมาติดตามงานนี่ เฮาสิเดินทางไปติดตามงานเด้ และขอนัดประชุมร่วมกับรัฐมนตรี หรือตัวแทนที่มีอำนาจตัดสินใจในเรื่องนี้ โดยคณะกรรมการและสมาชิก สคปช ประมาณ 500 คน สมมุติผมเฮ็ดจุดๆ ไว้ ประมาณ 500 คนจะเริ่มเดินทาง มาติดตามงานครั้งนี้ตั้งแต่วันที่ 3 กันยายน เพราะว่ามันเป็นวันประชุมไอ้นั่น แม่นบ่ล่ะ วันประชุม ปตท. แม่นบ่ล่ะ ถึงวันที่จุดๆๆ นี่นะ บ่ทันได้ลง เฮาสิอยู่จักมื้อก็จั่งว่าไป เฮาอยู่บ่ครบก็ได้ มันแล้วเวียกเฮาก็กลับก็ได้ แม่นบ่ล่ะ ที่ทำเนียบรัฐบาล และขอให้มีการนัดประชุมร่วมระหว่างตัวแทนเกษตรกร กลุ่ม สคปช. กับรัฐมนตรีหรือตัวแทนที่มีอำนาจตัดสินใจในเรื่องนี้ในวันที่ 4 กันยายน 2569 ณ ศูนย์รับเรื่องราวร้องทุกข์ สำนักงานปลัด สำนักนายกรัฐมนตรี เพื่อหาข้อสรุปในเรื่องนี้ด้วย เฮาสิให้เขานัดประชุมให้วันที่ 4 ประชุมวันที่ 4 เฮาก็ยืนยันแบบว่าเนี่ยแหละ เฮาก็สิส่งรายชื่อกรรมการเฮาระดับจังหวัด เทิงโตคนก็ไปพร้อมแม่นบ่ล่ะ มาตามเรื่องนี่ เจ้านายก็บาดนี้เฮ็ดจั่งใดบาดนี้ มันส่งครบแล้วเด้นี่ เบิด อยากได้หยัง มันบ่มีแนวสิให้อีกแล้ว มันเบิดแหละ ตามเงื่อนไขที่ว่านี่แม่นบ่ล่ะ มานี่ก็เอาเฮ็ดร่างคำสั่งให้ซะ บาดนี้ตั้งกรรมการให้ซะ มาร่างคำสั่งแล้วก็ไปยื่นเสนอนายกให้ แล้วก็ให้มันได้รู้มื้อว่านายกสิเซ็นให้มื้อใด พอเข้าใจเนาะ ก็สิมีคำสั่งสำนักนายกรัฐมนตรีที่เท่านั้นเท่านี้ เรื่องแต่งตั้งกรรมการให้เฮาได้บัดนี้ นี่เมื่อได้กรรมการแล้วก็จั่งว่าต่อไปอีกได้บัดนี้ มันจั่งประชุมอีกได้อิหยังอีกแม่นบ่ล่ะ นี่คันเฮาบ่ตามเอามันก็บ่ได้ อันนี้ผมขออนุญาตถามว่า คนของเฮามันมีหลายปานใด มีแค่นี้บ่ บ่ อันนี้มัน สิลงไปนี่ที่บ้านเฮา ตัวนี้มันจังหวัดบึงกาฬ จังหวัดบึงกาฬ มันหลายจังหวัดอยู่ เฉพาะบึงกาฬ 30 อันบาดนี้บึงกาฬเฮานี่สิว่าสิเฮ็ดเป็นกรรมการสองระดับ ระดับหนึ่งคือกรรมการระดับภาคอีสาน ภาคอีสานส่วนบนก็ได้ บาดนี้แล้วก็กรรมการจังหวัดบึงกาฬอีก เพราะว่าสิเอาหม่องนี้เป็นศูนย์ภาคหั้นนะ ศูนย์ระดับภาค บาดนี้เฮาเอาปนกันผู้เดียวนั่นเป็นทั้งสองอันก็ได้ กรรมการนั่น อันนี้เทิงเป็นเทิงกรรมการจังหวัดบึงกาฬ เป็นเทิงกรรมการระดับภาคนะ เข้าใจบ่ คนเดียวนั่นเป็นเทิงสองตำแหน่งอะ แต่ว่ามันก็มาทำงานนี่พร้อม แล้วก็ทำงานในระดับจังหวัดพร้อมซี้นะ มันจังหวัดอื่นๆ มันก็จั่งสิเอามารวมนี่ในโซนนี่ว่าเถาะไป บาดนี้ทั้งอีสานใต้ก็อาจสิเป็นอำนาจเจริญของผมอยู่นั่น แล้วก็โซนอื่นๆ ก็เป็น อันนี้มันเป็นจุดศูนย์รวม ก็เป็นภาคอีสานตอนบน อีสานตอนล่าง แม่นบ่ล่ะ นะ บาดนี้ ประเด็นมันก็คือสิพอคร่าวๆ เลยเนาะ พอคร่าวๆ แล้วมันก็สิมีเรื่องการเฮ็ดเรื่องเอกสาร เรื่องมันต้องมีการเตรียมเอกสาร เมื่อตั้งกรรมการแล้วต้องมาหนึ่งมารับผิดชอบเรื่องเอกสาร รวบรวมเอกสารสมาชิกมาแล้วก็มาเฮ็ด อันนี้คือเฉพาะทะเบียนของ มันสิมีการขึ้นทะเบียนไว้นี่นะ ของสภาเครือข่ายปฏิรูปที่ดินนี่ ทะเบียน อันนี้ใบสมัครสมาชิก เอาเบิ่งตัวอย่างซะก่อนนี่ ใบสมัครสมาชิก พอสมัครสมาชิกแล้วก็มาขึ้นทะเบียนเป็นสมาชิก เป็นเล่ม เป็นบัญชีแบบนี้ไว้ เป็นบัญชีแบบนี้ไว้ มันสิมีบัญชีสมาชิกธรรมดา แล้วก็มันสิมีบัญชีหนี้สินพร้อม ผู้เป็นหนี้ก็เอาหลักฐานหนี้มาเฮ็ดเป็นบัญชีหนี้สิน ขึ้นทะเบียนหนี้สินไว้ เพื่อว่าหนี้สินคันเป็นหนี้ฮ้อนนั่นแฮ่งดี หนี้ฮ้อนหลายๆ แฮ่งดี หนี้ฮ้อน หนี้ถูกฟ้อง ถูกร้อง ถูกยึดทรัพย์ สิขายทอดตลาด เพราะว่าเฮาสิเอาตัวนี้ไปบีบจี้เขาอีกว่า คือข้อยเดือดร้อนหลายแล้ว ฟ้าวไวๆ แหน่ มันเป็นเงื่อนไข สิตายแล้วนี่ เขาสิยึดเฮือนยึดซานยึดไร่ยึดนาเบิดแล้วนี่ ฟ้าวเฮ็ดให้แหน่ เพราะว่ามันเป็นนโยบายรัฐบาลพาเป็นหนี้มาเนาะ นี่ เด้อ บาดนี้ ก็เอาไว้อีก เฮ็ดอีกแล้วมันต้องมีไอ้การตั้งสำนักงานขึ้นมา มีการพิมพ์ การนั่นการนี่ มันก็ต้องมี บาดนี้สำนักงานเฮาบ่ได้ตั้งโดนแล้ว อันเบิ่งอิหยังก็มีแต่อัน ไอ้ด่างแมงมุมขึ้นเบิดแล้ว มันสิได้ซ่อมใหม่ มันสิได้ปรับปรุงใหม่ อิหยังใหม่ บาดนี้แหละมันค่าใช้จ่ายสิเกิดขึ้น ที่ไทเจ้าถามว่าได้อันเสียเงินบ่ ได้เสียเงินบ่ ไทเจ้ามันต้องคุยกันเองว่า คันบ่เสียเงินนี่เครื่องพิมพ์ดีดเฮาสิเฮ็ดจั่งใด ของไผมีเอามาบ่ เครื่องปรินเตอร์ เครื่องถ่ายเอกสารของไผมีบ่ คันบ่เสียเงินซ่อยกันออกมาซ่อมมา นั่นก็กระดาษ เฮาสิเฮ็ดจั่งใด แม่นบ่ล่ะ มันค่าใช้จ่ายมันก็ต้องมีน่ะนะ ค่าใช้จ่ายมันต้องมีอยู่แล้ว เอาพอประมาณที่ว่าซ่อยกันออกในการที่มาเฮ็ดค่าใช้จ่าย เฮ็ดเอกสารน่ะนะ มันมีอยู่แล้วเด้ เพราะว่ามันบ่มีไผ นายทุน บ่มีรัฐบาล เขาก็บ่ได้ออกเงินให้เฮาก่อนตัวนี้ แม่นบ่ล่ะ เฮาต้องซ่อยกัน มันมีอยู่ในธรรมนูญของเฮาอยู่นี่ พอสิอ่านให้ฟัง แต่ว่าเฮาบ่อยากให้ไปเรียกเก็บคือกลุ่มอื่น บางกลุ่มเขาเก็บแบบจนกรรมการรวยอิหยังจั่งซี้นะ มันเก็บเทื่อหนึ่งเทื่อละ 3,000 4,000 เพิ่น ห่วย ได้ไปขายนามาให้เอาลูกเด้อเนาะ เก็บเทื่อละ 50 บาท เทื่อละ 100 เทื่อละใด พอเป็นขับเคลื่อนกันได้นี่นะ แม่นบ่ล่ะ พอมีเฮ็ดงานค่าใช้จ่ายไปตามนี่นะ อันนี้มันเป็นเรื่องธรรมดา บ่แม่นว่าบ่เก็บซะเลย มันก็ไผสิมาออกเงินนั่นเดือนเลี้ยงให้เจ้านี่ เนี่ย มันมีอยู่ในธรรมนูญบทเฉพาะกาลนี่เด้อ ธรรมนูญเฮานี่ บทเฉพาะกาลข้อ 24 เมื่อมีเหตุจำเป็นที่สภาต้องดำเนินกิจกรรมอย่างหนึ่งอย่างใด ให้ทุกคนร่วมมือในการสนับสนุนทั้งด้านแรงงาน ทุน หรือวิชาการ นี่ ไผมีแฮงก็เอาแฮงมาซ่อย ไผมีแฮง ไผพิมพ์ดีดเป็น ไผเฮ็ดนำคอมเป็นก็มาซ่อย ไผมีทุนก็ออกเงินซ่อย แม่นบ่ล่ะ ซื้อกระดาษ ซ่อมคอม ซื้อน้ำหมึก ซื้อนั่นซื้อนี่ แม่นบ่ล่ะ เนี่ย หรือวิชาการ ไผมีความรู้วิชาการจั่งใดก็มาซ่อยกัน เพื่อบรรลุเป้าหมายตามกิจกรรมที่สภากำหนด กิจกรรมของเฮาก็คือเฮ็ดนี่แหละ ไอ้แก้ไขปัญหาที่ดินหนี้สินฟื้นฟูเนี่ย กิจกรรมของเฮาก็ได้ นี่แหละ มันมีอยู่ในนี่ แล้วเรียบร้อย บาดนี้ถ้าเฮาต้องปรึกษากันเอง กรรมการตั้งขึ้นมา กรรมการต้องปรึกษากันว่า ค่าใช้จ่ายตัวในเอกสาร เฮ็ดเอกสารนี่มันสิเบิดประมาณเท่าใด เฮาสิออกกันได้เท่าใด มันต้องให้ บ่แม่นให้ข้อยกำหนดเด้ ถ้าเจ้ากรรมการนั่นมันก็ต้องมีมติกัน เข้าใจบ่ ว่าข้อยมาสั่งเจ้าต้องออกเท่านั้นเท่านี้เด้อ บาดนี้ผมอนุญาตถาม คือที่เฮาเฮ็ดผ่านๆ มานี่บ่มีประโยชน์หยังด้วย เพิ่งจะนับหนึ่งใหม่ สิเริ่มต้นเด้ อันนี้เข้าไปวันที่ 4 กรรมการ อันที่เฮาเฮ็ดมาตลอดเอกสาร บ่ มันก็ต้องถามเอา บ่ มันก็ต้องถามกับผู้เก็บ มันยังบ่ยังหยัง มันก็ เฮ็ดมานี่มันบ่มีหยังเลย มันก็ต้อง เฮาสิเริ่มนับหนึ่งใหม่เลย ลักษณะคือไปวันที่ 4 กันยา ไปฟังที่ประชุม เพิ่นสิว่าจั่งใด คันเฮาไปน้อย แต่ประโยชน์ก็บ่ขึ้น ไปหลายๆ ไปหลายเทื่อ ไปอยู่เดือนกันยาที่ผ่านมา ไปอยู่ตลอดอยู่ เดือนละไปสี่เทื่อห้าเทื่อ ไปจั่งซี้ จนบ่มีคนนำอยู่ อันห้องนิเวศเขา อันรัฐสภา และก็ทำเนียบ ไปคักอยู่เด้ผม แม่นอยู่ แต่ว่ามันบ่เหมือนบ่แม่น มัน หมด แม่นอยู่ ข้อยก็เบิดคือกัน ข้อยก็แฮ่งคักกว่าเจ้าอีก ข้อยแฮ่งเดินกว่าเจ้า เข้าใจ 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 มันเป็นเรื่องที่เพิ่นเฮ็ดระบบของเพิ่นใหม่ แต่ว่าระบบ พลท นี่ของเฮา ของเฮานะ ระบบ พลท พลท นี่ล่ะเฮาเดินอยู่ พลท ของเฮานี่มันสิเริ่มที่วันที่ 3 วันที่ 3 คือไปตามงานซื่อๆ นะ คือเธอมันหมด มันบ่มีปัญหากันเด้ เข้าใจเนาะ ครับ บาดนี้เมื่อมันไปตามงานวันที่ 3 นี่คือจบ มันจบไปเลยล่ะ วันที่ 3 เรื่อง พลท นะ 225,000 จบมื้อนั้นล่ะ วันที่ 3 เพราะว่าแค่เขาไปตามงาน ตามงานเดิม ตามงานที่เฮาเฮ็ดไว้ เรื่องคอมมิวนิสต์น่ะจบแล้วนะ บ่ได้มีปัญหากับตรงนี้นะ ที่ว่าท่าน แต่ว่า นะ ต้องเว้า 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 ท่านพระสวัยมาคุยมันเป็นเรื่องของไอ้โครงการ มันเป็นการเพิ่มเติมเข้ามา